Hello. އެ؟ How are you? އަހަންނެއް ހަވާ ދެން ނުގެންގުޅެން އެނގިއްޖެ. Oh, my friend. އެ؟ I'm Italiano. Italiano. How are you? ހަވާ ދެން ނުގެންގުޅެވުނީނު. ހަވާ ދެން ނުވެސް ލަން އެނގިއްޖެ. ހަވާދުގެ ބާވަތްތައް ކެއުން މަނާ މަރަށް މިހާރު. You speak English? English? ނޭނގެ. I'm from Italy. I come here for the second time. I want to meet my friend, Kotari Amini. އޭނައޭ މި ހޯދަނީ އިނގިއްޖެ. މަގޭ އަންހެނުންނޭ އިނގިއްޖެ. ހޯދަދީބަލަ ކަ ދެކުނިންތަ؟ I'm not, friend, I am not understand your language. އަހަރެންގެ އަންހެނުން އެއީ އަނެކަތި މި ކީކޭތަ ބުނާނެ މީނަ ކާރި ބުނާ ވަތުކިބަ. Excuse me, friend. Hey, my friend. How are you, my friend? Fine. You fine? Yeah. He cannot speak English and މި ކިޔަނީ ކީކޭތަ؟ އަހަންނޭ ކިޔައިގެން ހަވާދު ލައިފިން ހޯ، ހަވާދެއް ނެތް ހޯ ކިޔައިގެން ނޭނގެ. އަޅެ ލާއިލާ، އެ ދޮން ކުދިންނެއް ނުކިޔާނެ ޗަހެން ހަވާދޭ ކިޔައިގެނެއް. What you say? I said, how are you, my friend, how are you? އެ ސޮރު ކިޔަނީ ކަލޯގެ ހާލު ކިހިނެއް ހޯ؟ އެހެންތަ؟ އަހަރެން މި ހޯދަނީ ބުނޭ އަނެކަކޭ. ކާކުޗަ ހޯދަނީ؟ މަ މި ހޯދަނީ މަގޭ އަންހެނުންނޭ ބުނޭ. Wait, 1 minute. I not understand. Yeah, yeah, I am translating you. އިނގިއްޖެ. He said me he watching wife. For wife? For wife އެއްނޫނޭ، wife. He watching. I want to meet my friend Kotari Amini. My friend. I don't know to ask him. You ask. މި ސޮރު ކިޔަނީ ކޮތަރި އާމިނާ މި ސޮރުގެ ފުރެންޑެކޯ. އެ މަގޭ އަންހެނުންނޭ ބުނޭ، މަގޭ އަންހެނުންނޭ އެއީ. His wife, he said. Again for wife. އަޅެ ލާ ކޮތަރި އާމިނަޔަކީ އިނގިއްޖެ. Wait, wait. This Maldivian ކަންނެލިބޯ not understand anything. އެއީ ތެދެކޭ އިނގިއްޖެ. އޭނަޔަށް ވެސް އެނގުނީތާ އިނގިއްޖެ. އަހަރެމެން ރަށުގަ އުޅޭނެ އެ ޒުލޭހާއޭ ކިޔާނެ އަންހެން މީހާ އިނގިއްޖެ ކޮންމެއަކަސް. އަނެއް ކަލެޔަށް ވެސް ދިޔައްޔާ އެނގޭނެ ކަންނޭނގެ ފިސާރި ވަރުގަދަކޮށް ހުންނާނީ. އޭނަ ހެވޭ 20 ކަންނެލިބޯ އަށް ކަންނެލިބޯ ރެޔަކު ދިނަސް ހަމަ ޖެހިނުލާ ދިރުވާލާނެ އިނގިއްޖެ. ހަމަ އެންމެ ކަރިކޮޅެއް ވެސް ހަމަ ކަރުގަ ޖެހޭތީ ނޫޅޭނެ އިނގިއްޖެ. What he saying? He said he island me living އަނެއް woman ނަކޯ. Every night ކޮންމެ ރެޔަކު މި eating ނޫ، މި drinking ކަންނެލިބޯ، like a fish head drinking ނޯ، މި without ކަށި މި ނުޖެހޭ ގޮތަށް. އަޅެލާ. I am not speaking like that, my friend. What? I don't know to speak with you. You don't understand English. I said I am looking for my friend Kotari Amini. That's it. މި ކޮންތާކު މީހެއްތަ؟ ދެކުސިޓޯ. އެ؟ ބެކުސީޓޯ އެކޯ އެކެގަނީ. My friend, I am Italiano. އިޓަލީ މީހެކޭ އެނގިއްޖެ. އިޓަލީ މީހެކޭ ކަލޭތީ އިޓަލީ މީހެއް ދޯ. އަހަރެން އެނގިއްޖެ ބޮލިފުރީގަ ހުރިއިރު ދިޔައޭ ފިސާރި ވަރުގަދަ އިޓަލީ މީހެއް އެނގިއްޖެ. އޭނަ ހަދާ ގޮތުން މިހާކަން ހާވާނެ އޭނަ ގެންގުޅޭ ބާ އަޅާލާ ފުރާލާގެން ދާނެ އިނގިއްޖެ. މިހާކަން ހާވާނެ އިނގިއްޖެ. ގެންގޮސް ދެ ފުޅި އިނގިއްޖެ. އަޅާލާގެން ދާނެ ޑާވިނަށް. ދެ ފުޅި ފުރާ ހަމަ މިހާކަން ވާނެ ވާ އަޅާލާގެން ދާއިރު. ވާ އަޅައިގެން ވާ އަޅާގެން ދެ ފުޅި ހިފައިގެން ދާ. ބާގަޑިން ހާރު އަޑީ ގުޅި ވަރާނެ. What he saying? What he saying? He said މިއޮއްތާ މިއޮއް ބޮލިފުށި އައިލެންޑް, you know. Yeah. ބޮލިފުށި އައިލެންޑް once upon a time an Italian woman came އިނގިއްޖެ. Then every day going މި diving with big two އަނެއް މި bottle, two bottle with going. މި މީހުންނަށް އެނގިއްޖެ ޕޮކިން ޕޮކިން އޮއިލް ތެޔޮ ފުޅި. އަހަރުމެން ކިޔަނީ ކުކިން އޮއިލް އެންދޯ. އަހަރުމެން ކިޔަނީ ކުކިން އޮއިލް އެންދޯ، މި ޕޮކިން ޕޮކިން އޮއިލް. އެ ފުޅި، އޭނައަކަށް ނޭނގުނެއްނު ފުޅިއެއް ވެސް. Okay, no problem. You just say something, I don't know. You, like, he cannot speak English, anything, big problem, but I want to go now. ކަލޯމެނަކަށް ނޭނގޭނެ އިނގިއްޖެ. ކަލޯމެން ރަށުގެ ޗާއުޅޭ ގޮތަށް އުޅެން ހަދާގެން މި ހުރިހާ ގޯހެއް މި ވަނީ އިނގިއްޖެ. އަހަރުމެން މި ތިބޭހެން ދިވެހި ވަންތަކޮށްޗަކޮށް މި ކަލޯމެން ވެސް ތިބޭނަމަކަން ޗަހެނެއް ނުވާނެ އިނގިއްޖެ. I going, okay? ދޭ، ދޭ. ދަނީޔޯ. ދޭ. Okay. Nice meeting you, friend. Good meeting, good meeting. އެހެން ކިޔާފަ ކޮންމެ ވަރަކު ގުދުގަ ޖަހާފައި ދަނީ. އަލޭލާ އިލާ އެ ކޮއެ ކިޔަނީ. ކަލޯގެ ގުދުގެ ވާހަކައެއް ނޫނޭ. ގުޑުއޭ ކިޔަނީ ގުޑް ނައިޓް ކިޔައެއްނު. އެކަހަލަ ރަނގަޅު ވާހަކައެއް. ހެޔޮ އެއްޗެހި ކިޔަނީ ގުޑު. ރަނގަޅޭ ކިޔާފަ އެ މަގޭ ގުދުގަ ތަ ޖަހަން ޖެހެނީ؟ ކަލޯ ތަ ގުދު ނެރެގެން ހުންނަންޏާ ޖަހާނެ އެނގިއްޖެ. އެ؟ ކަލޯ ގުދު ނެރެގެން ހުންނާތީ ޖަހަނީ. އެހެންތަ؟ މައްސަލައެއް ނެތޭ. ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ދެން ބަހީ ދާން. ކޮންތާކަށް؟ ކޯއްޗަށް؟ ކީއްކުރަން މިތާ ހުންނާކަށް؟ ހިނގަ ދާން ދޯ. އޭ، މީ ކަލޯ ކުރީ ފަހަރަކު ދިމާވެގެން ކިޔޭމެންނު މީ އަނެއް ކޮންމެސް އަނެއް ކޯޗެއް އެ ފުލެޓު ސްކްރީން. ފުލެޓު ސްކްރީނެއް ނޫނޭ. ވައި އަރާ ވާހަކައެއް ކީމެންނު ވަރަށް މީ ޖޫން ޖުލާ މަހުގަ ފިސާރޭ ވައި އަރާލާނެ. އަދި ޖޫން ޖުލާ މަހެއްގަ ނޫން އެނގިއްޖެ. ހުންނާނެ ރަށްރަށުގަ ބަނބުކެޔޮ. އެ ކާލައިގެން ދެން ނުކުތީމަ ދެން ކިޔާނެ ކަމެއް ނެތް. މިހާރު ނާސާޔަށް ވެސް ގެންދެޔޯ ބަނބުކެޔޮ މީހުން ވައި އަޅަން ވެގެން. އަޅޭ ލާ އިލާހަ، އެ އިޓަލީ ސޮރު މަގޭ ގާތު ކިޔޭ. މަ އެ ސޮރަށް ކިޔާދިނިން އެނގިއްޖެ އަލިފުން ޔާޔަށް. އެ ސޮރު ކާރި މަ ބުނިން މީ he said every day މީ ޕަމްކިން ޓްރީއެއް ޔޫ ހޭވް އިނގިއްޖެ. ބުނީމަ ވެސް އެ ސޮރު ޕަމްކިން ޓްރީ އެ ހަމަ ބުނާއިރަށް ދައްކަނީ މިހިން ހަދައިފަ. އަޅެ ބަނބުކޭލަކަށް ނޫންތަ ޕަމްކިން ޓްރީ ކިޔަނީ؟ ބަނބުކެޔޮ ހުންނާނީ މިހާކަން ހާ ވަރަށް. އެ ސޮރު ހާދަ ބޮޑުކޮށް އެ ދައްކަނީ. އެ ވެދާނެ އިޓަލީގަ ހުންނަ. އިޓަލީ ކެޔޮ ބޮޑެތިއްޔޯލަ. ކޯޗެކޭ؟ އިޓަލީ ކެޔޮ ބޮޑެތިއްޔޯލައޭ. އެހެންވެ ހިނގާ ދާން ދޯ އީސަގެ ހާދަން ހޮޓަލަށް ސައިކޮޅެއް ބޯލަ. ކަލެ ކެރެންތަ ރިހަފޮޅި ކާ؟ އަޅެ ލާ އިލާ، ރިހަފޮޅި ވެސް ކާނު. ދެން އެބަހުރިތަ ހަނޑޫކޮޅަކާ؟ އަޅެ ލާ އިލާ.